translation. Please activate the language.
세 가지나. 보자. 쉐이드를 씌워서 쉐이드 밑으로. 자, 쉐이드 씌워서. 오, 됐다.
진짜. 그래 봤다. 이건 꽃등심이고 네. 이거는 본갈비살이라는 거래. 본갈비살. 근데 나도 잘 뭔지 모르겠는데 맛있을 거라면서 가대. 그래가지고 슈슈슈. 근데 여기 고기 좀 맛있는 것 같아. 녹았다. 짜잔. 소가 좋아, 돼지가 좋아? 돼지. 얘기를 해야지. 응? 얘기를 해야지. 안 되겠다. 이렇게 하고 사진 못 찍겠다. 사진 여기까지 찍어야겠다. 지금 찍어. 지금 이렇게. 해줄게. 지금 될까? 어차피 안 놀려. 그냥 내 만족이야. 손 치워봐. 세팅이 좀 돼야 되는 거 아니야? 그냥 찍어볼까? 아, 뭐 그래? 세팅 덜해서. 오. 얘를 좀 땡겨. 오빠 지금 요렇게. 오. 잘못 찍는다. 됐다. 됐어요? 그 다음에 내가 김치 넣어줄게. 일단 얘를 썰어야 되지. 응, 그렇지. 그 다음에 아니 이거 그거 해야 되는 거 아니야? 아, 많이 필요해. 몰라. 그냥 바로 구우면 되나? 응. 이거 이 차돌박이부터 먹어야 되는 거 아니야? 썰으면 어째? 돼야 색깔 좀 바로 먹어야 돼. 이거 안 돼가지고. 오케이. 손은 틀리다. 야, 아니 진짜 이 조명 이게 왜 이런데 진짜. 아, 나 아이들 있으면 마음에 안 요 불빛 있지. 응. 요 골제로 있지. 아우, 여기 지금 형광 키우고 싶거든. 방에 불 켜고 싶다. 자, 그래, 거기서 할래? 나 먹어야지. 얼마짜요? 대충 이 먹을 만큼 여기 그냥 놔두고 조금씩 먹으면 되지 뭐. 근데 하나도 안 추운 것 같은데? 몸 뜨겁다. 뜨겁다. 옳지. 추우면 모르겠다. 나도 먼저 입었다. 하나 더워야지. 어? 큰일 났다. 덜 말랐는데? 입어볼래? 시원하니까. 덜 말랐다. 아니 이거 어저께 말았는데? 이상하다. 술 따랐어요? 응. 짠. 온도 높은가 보다. 온도가 너무 높아. 아삭한데 좀. 아, 손은 빨랐어. 짱. 잘안 써먹는데 원래 예쁘다. 아니 왜 이렇게 안 끊어지지? 누나 나 저거 좀. 뭐? 시에라. 시에라. 저 옆에 걸려 있잖아. 응. 자. 꽃등심 올리는 게 맞지 않나 싶어. 이거 중심이야. 응. 일단 이거 한 잔 먹어보면 돼. 그래? 또 빠르게 뒤집어서 좀 줘볼래? 감사할게, 박일지. 이건 너무 큰데? 나 왜? 원래 스테이크 좋아해? 맞나 이거? 먹어볼게. 응, 넣어줘야 돼. 너무 맛있었다. 달고 알지, 왜 몰라.
맨날 504번이랑 514번 타고 가가지고 달구떡볶이 먹고 이랬는데 이런 거안 돼서 밝혀야 될까? 네가 알아서 그냥 구워서 먹는다 뭐 감이 있어요? 자. 자. 너 자야 돼. 너 왜 자야 되는 거야? 자야 될 시간이니까 자야 되는 거야. 이유는 없어.